హాయ్ ఫ్రెండ్స్, నేను మీ జిఎంఆర్. ఫ్రెండ్స్, ఈ వీడియోలో చూస్తున్నటువంటి ఆర్ఓ వాటర్ ప్యూరిఫైర్కి సంబంధించి మెమ్రీన్ అనమాట. అయితే ఈ మెమ్రీన్ రిపేర్ చేయొచ్చా? చాలామందికి వస్తున్న డౌట్ ఏంటంటే ఆర్ఓ వాటర్ ప్యూరిఫైర్కి సంబంధించినటువంటి ఈ మెమ్రీన్ని రిపేర్ చేయొచ్చు అని కొంతమంది, చేయటం కుదరదని కొంతమంది. అయితే మనం ఈ వీడియోలో కంప్లీట్గా తెలుసుకుందాం. మనకి ఈ మెమ్రీన్ అనేది రిపేర్ చేయటం కుదురుతుందా అనే విషయాన్ని ముందుగా మనం ఓపెన్ చేసిన తర్వాత అసలు రిపేర్ చేయడానికి అసలు ఇందులో ఏముంటుంది అనే విషయాన్ని తెలుసుకుందాం. ముందుగా ఎలా ఉంటుందో ఓపెన్ చేద్దాం. మనకి ఇక్కడ పైన మనకి గమ్ము స్టిక్కర్ లాగా ఇలా ఉంటుంది అనమాట. ఇవి వచ్చి మనకి మొత్తం గమ్ముతో కరుచుకొని ఉంటుంది. గట్టిగా గమ్ములాగా మనకి గట్టిగా లాగితే వచ్చేస్తుంది ఈ విధంగా. అయితే మనకి ఇలా ఇలా చుట్టూ ఉంటుంది మనకి రౌండ్గా. అయితే ఈ విధంగా ఓపెన్ చేసిన తర్వాత మనకి చూస్తే మనకి ఇది 1 నెల మాత్రమే ఉపయోగించినటువంటి ఆర్ఓ వాటర్ ప్యూరిఫైర్ నుంచి తీసినటువంటి మెమరీని. కారణం ఏంటంటే మీకు చూపిద్దామనే ఉద్దేశం మీద బయటకు తీయడం జరిగింది. అయితే ఇక్కడ మనకి చూస్తున్నారు కదా, ఇందులో మనకి ఏమైనా సరే 1 నెల మాత్రమే ఉపయోగించాం కాబట్టి పెద్దగా ఇందులో ఏమీ పేరుకోలేదు. మడ్డి లాంటివి ఏమన్నా కానీ, డస్ట్ పార్టికల్ ఏమన్నా కానీ ఏమీ పేరుకోలేదు. చాలా నీట్గా క్లీన్గా ఉంది. అయినప్పటికీ కూడా మనం సరే ఓపెన్ చేసాం. ఓపెన్ చేసిన తర్వాత సరే క్లీన్ చేశారు అనుకుందాం. ఎలా క్లీన్ చేస్తారు? ఇందులో ప్రత్యేకించి మనం రిపేర్ చేసేది ఏమి ఉండదు. రిపేర్ చేయడానికి ఇందులో మిషనరీ పార్ట్స్ అలాంటివి ఏమి ఉండవు. కేవలం ఇలా పొరలుగా మనకి ఈ విధంగా ఉంటుంది. దీన్ని మనం క్లీన్ చేయటం ఏంటంటే ఓన్లీ క్లీనింగ్ ఉంటుంది. క్లీన్ చేయాల్సిన సందర్భం ఎలా ఉంటుంది ఇక్కడ మనం గమనించుకుంటే ఈ విధంగా ఏదైనా ఇప్పుడు మనకు 1 సంవత్సరం 6 నెలలు ఉపయోగించిన తర్వాత చూస్తే విపరీతంగా పేరుకొని ఉంటుంది. ఇక్కడ ఏంటంటే 1 నెల మాత్రమే ఉపయోగించడం వల్ల ఎటువంటి పేరుకోలేదు కాబట్టి, అయినప్పటికీ అసలు క్లీన్ చేయాల్సి వస్తే ఎలా క్లీన్ చేస్తాం? ఒక ట్యాప్ దగ్గరికి తీసుకెళ్దాం. ట్యాప్ దగ్గరికి తీసుకెళ్ళి మనం క్లీన్ చేసి చూపిస్తాం. మీకు ఎలా క్లీన్ చేస్తారో చూస్తే మీకు ఒక అవగాహన వస్తుంది. అయితే ఇక్కడ మనం గమనించుకోవాల్సింది ఏంటంటే ఆర్ఓ వాటర్ ప్యూరిఫైర్కి సంబంధించి మనకి ఈ మెమరీలు అనేక ప్రైజుల్లో ఉంటాయి. అనేక కంపెనీల్లో కూడా అందుబాటులో ఉంటాయి. అయితే ఏది మంచి కంపెనీ, ఏది చెడ్డ కంపెనీ అలా ఇప్పుడు మనం వాటి ప్రమోషన్ లైవ్గా చేస్తుంది. అసలు ఎలా ఉంటుంది ఆర్ఓ వాటర్ ప్యూరిఫైర్కి సంబంధించి మెమరీన్ ఎలా ఉంటుంది మీకు ఒక అవగాహన. క్లీనింగ్ చేయాల్సిన పరిస్థితి వస్తే ఈ విధంగా క్లీన్ చేయడం జరుగుతుంది. ఒక అవగాహన కోసం మాత్రమే. వీడియో పూర్తిగా చూస్తే మీకు కూడా ఒక అవగాహన వస్తుంది. అసలు ఏంటి పరిస్థితి, క్లీన్ చేసి ఉపయోగించగలమా అన్నది మీరు చూడండి. ఈ విధంగా క్లీన్ చేసిన తర్వాత అవసరమైతే ఒక పాల బ్రష్ పెట్టి క్లీన్ చేశారు అనుకుందాం. నేను క్లీన్ చేయలేదులే. పాల బ్రష్ పెట్టి ఏదైనా మడ్డి ఏదైనా ఉన్నా కానీ క్లీన్ చేసేసారు. క్లీన్ చేసిన తర్వాత ఈ విధంగా అన్ని పొరల్లో ఉన్నటువంటి మొత్తం డస్ట్ క్లీన్ చేసిన తర్వాత ఒక కామన్ మ్యాన్ ఈ వాటర్ ప్యూరిఫైర్కి ఆర్ఓ వాటర్ ప్యూరిఫైర్కి సంబంధించిన మెమరీని చుట్టగలమా అంటే మనం గమనించుకుంటే అసాధ్యమని చెప్పుకోవాలి. కారణం ఏంటంటే ఈ మెమరీలు అనేవి మనం ఇట్లా క్లీన్ చేసి మళ్ళీ అవి రోల్ అయ్యాలంటే అది సాధ్యపడే పని కాదు. ఎంత టెక్నీషియన్ అయినప్పటికీ కూడా కొన్ని సందర్భాల్లో ఇవి మళ్ళీ రోల్గా చుట్టి ఉపయోగించాలంటే చాలా రిస్క్తో కూడుకొని ఉంటుంది. అసలు చాలా అసాధ్యంగా కూడా ఉంటుంది. ఏదేమైనప్పటికీ ఎంత జాగ్రత్తగా చుట్టినప్పటికీ కూడా కొద్ది కష్టమే. ఏదేమైనప్పటికీ దీన్ని బట్టి మీరు అర్థం చేసుకోవాల్సింది ఏంటంటే ఆర్ఓ వాటర్ ప్యూరిఫైర్కి సంబంధించినటువంటి ఈ మెమరీలు అనేవి ఎట్టి పరిస్థితుల్లో కూడా రిపేర్కి పనికి రావు. అవి కంప్లైంట్ వచ్చినవి అంటే అవి మీరు ఖచ్చితంగా మెమరీన్ కంప్లైంట్ అని నిర్ధారించుకుంటే తీసి పక్కనేసి అది అక్కడ ఏం ఉపయోగిస్తున్నారు, మెమరీన్ మోటార్ను బట్టి 80 జీపీడీ మోటారా లేకపోతే 100 జీపీడీ మెమరీనా అనేది చూసుకొని అక్కడ ఏది అవసరమో చూసుకొని దానికి తగ్గట్టుగా తెచ్చుకొని ఆ ఉన్న మెమరీని ఏంటి అని చూసుకొని కొత్తది మార్చుకోవాల్సిందే. కానీ 80 జీబీడీ అయితే 100 జీపీడీ అయితే 100 జీపీడీది ఆ మోటార్కు తగ్గట్టుగా అనమాట. మోటార్కు తగ్గట్టుగానే మెమరీన్ ఉంటుంది. అదొకటి మీరు గమనించుకోవాలి. మోటార్ ఏది ఉంది 100 జీపీడీ ఉంది, దాంట్లో ఉండే మెమరీని కూడా 100 జీపీడీయే ఉండాలి. దానికి తగ్గట్టుగా మీరు ఉపయోగించుకుంటే కొత్తది వాడాల్సిందే. అయితే మనం గమనించాల్సిన విషయం ఏంటంటే ఎట్టి పరిస్థితుల్లో కూడా మెమరీన్ అనేది దాన్ని రిపేర్ చేయడానికి అందులో ఏమీ ఉండవు, క్లీన్ చేయటమే. అయితే ఆ క్లీన్ చేయటం కూడా అనవసరమైన పని, కొత్తది కొనుక్కోవటమే. మరి ఈ మెమరీన్ పరిస్థితి ఏంది? ఇంక ఈ మెమరీన్ పరిస్థితి ఏముంది? అయిపోయి
మనకు ఫిల్టర్కి సంబంధించి కూడా ఇంతే, రిపేర్లు చేసేది ఏమి ఉండదు. ఫిల్టర్స్ కూడా మార్చేయటమే, కొత్త వేసేయటమే. అవి కట్ చేసి అవి ఓపెన్ చేసి రిపేర్ చేసేది ఏమి ఉండదు. ఫిల్టర్స్ కూడా ఎప్పటికప్పుడు సమయానుకూలంగా మార్చాలి.